안녕하세요. 서울 송파구에 사는 65세 박계수입니다. 아침마당을 보면서 저희 아이들을 키웠는데 어느새 제가 손주를 보는 할머니가 됐네요. 제가 요즘 고민이 있어서 사연을 보내게 됐는데 올해 5살인 손주가 우리 집 영감보다 코를 더 크게 골아요. 어떨 땐 자다가 숨을 안 쉬는 것 같아서 심장이 철렁합니다. 아직 어린데 어른보다 더 크게 코를 고니까 어디가 아픈 건 아닌가 걱정되는데 우리 손주 괜찮을까요? 교수님. 네. 사실 생각보다 코를 고는 어린이들이 많거든요. 저희 연구들 보면은 10명 중에서 한 2명 정도까지 코를 곤다는 연구도 있고요. 이게 애들은 코를 골아도 얼마나 울겠어 보통 그렇게 생각하시겠지만은 저희 진료실에 가끔 엄마가 아이하고 아빠하고 둘이 코를 고는데 집이 떠나려간다고 누가 더 크게 고는지 모른다 그래서 온 가족이 같이 오기도 하거든요. 그래서 보통 이제 어른들이 우리 애가 요즘 피곤하나 보다 그러고 그냥 지내시는 경우가 많은데 성인과 마찬가지로 소아도 이게 심하게 코골이가 있거나 혹시 수면무호흡이 있으면 건강에 문제가 될 수 있습니다. 아니, 만약 저희 딸이 조금 더 커서 잘 때 코를 곤다고 하면은 아유 코 고는 것도 귀엽네 이렇게 할 것 같은데. 아유 딸 바보. 근데 그것도 문제가 된다는 거예요, 그럼? 애들 귀엽게 고는 건 신나게 놀고 나서 그날 좀 하루 골았다. 그거는 정상적인 거죠. 네. 어쩌다 한 번씩은. 어쩌다 한 번씩은 골죠. 어쩌다 한 번씩은 고는데 심하게 코를 고는 애들은 정말 매일 골거든요. 매일 골고 숨이 끊어집니다. 중간에 코를 골다가 숨을 쉬었다가 크 이런 하는 거요? 거. 그런 식으로 숨이 끊어지고 그게 만약에 6개월, 1년 이상 지속이 된다. 그러면 그거는 문제가 될 수 있거든요. 아기들이 잘 때 깊은 잠을 잘 때 주로 성장 호르몬이 많이 분비가 된다고 하는데 이게 코골이나 수면무호흡증이 심하면은 성장 호르몬 분비에 문제가 생길 수도 있습니다. 그러면은 이제 성장이 잘 안 될 수도 있고요. 그리고 이제 애들도 밤에 잘 때 그렇게 불편하면은 낮에 피곤하니까 짜증이 늘거든요. 낮에 졸려하고 짜증이 늘기도 하고 또 어른들은 이제 코를 많이 골고 피곤하면은 낮에 졸리지만은 또 어떤 애들은 이게 활동성이 더 심해져가지고 막 과다 행동하는 친구들도 있거든요. 과잉 행동, 예, 산만하다. 과잉 행동을 합니다. 그래서 이제 애들 코골이 문제가 피곤해할 수도 있고 과다 행동을 할 수 있고 결국은 이게 집중력이 떨어지니까 공부하는데도 영향이 있다 그러기도 하고요. 또 이제 엄마들이 요즘에 많이 알고 오시는 분들도 있는데 코로 계속 숨을 못 쉬고 입으로만 숨을 쉬면 얼굴형이 변합니다. 그런다고 저도 들었어요. 얼굴형이 예. 얼굴형이 변하는 게 이제 저희 그림에 저기 나와 있는데 이제 해외 사진을 가져왔는데 입을 벌리고 귀엽게는 생겼는데 옆모습을 보면 저렇게 턱이 짧아지고 윗턱은 앞으로 좀 길어지고 치아도 고르지 않게 되고요. 입이 벌어진 게 저게 약간 고정이 되듯이 해서 저런 얼굴을 저희가 아데노이드 얼굴이라고 아예 전형적인 얼굴이라고 부르기도 합니다. 결국은 이제 소아코골이도 얼굴 골격이나 아니면 성장하는 데도 문제가 있을 수 있고 학습 장애를 일으키기도 하고 행동 장애를 일으키기도 하고 여러 가지 문제를 일으킬 수 있어서 만약에 너무 심하게 코를 곤다면 병원에 와보시는 게 좋을 것 같습니다. 그리고 어른들 중에서 코골이가 심하면 살을 좀 빼라라고 이야기를 하잖아요. 맞아요. 여기가 좀 막혀서 그런 거다. 뱃살 네네. 빼라. 근데- 여기도 살찐다. 맞아요. 예. 근데 애들도 그러면 혹시 좀 비만일 경우에는 코골이가 심해지거나 하나요? 예, 그렇죠. 심한 소아비만일 때도 코골이나 무호흡이 동반된다고 하거든요. 그래서 이제 너무 뚱뚱하면은 살도 빼고 운동도 시키고 해보는데 근데 사실 애들하고 어른하고 성인하고 소아하고의 차이점이 꽤 있거든요. 소아는 과체중이 아닌 경우에도 코를 곱니다. 그래서 소아에서 과체중이 아닌 경우에 코를 고는 경우는 거의 대부분이 보면은 편도하고 아데노이드가 그게 비대해지면서 숨기를 막아서 생기는 경우가 많습니다. 아마데우스 아데노이드. 음악 아데노이드 네네. 그건 뭔가요 그러면? 아데노이드라고 부르는데요. 쉽게 우리말로 그냥 엄마들이 코편도라고 많이 알고 오거든요. 저기 지금 화면에 보시면은 애들이 코로 숨 쉴 때 코로 들어간 공기가 목 뒤로 넘어가야 되는데 저 뒤쪽에 저런 조직이 커지면서 숨기를 막는 겁니다. 그래서 낮에도 이제 저렇게 되면 코가 막히고요. 그리고 밤에 자려고 누우면은 목젖이 뒤로 처지니까 그때는 완전히 막히죠. 그래서 아데노이드가 저렇게 커져 있으면 숨을 잘 못 쉬고 이제 아주 심한 애들은 구석에 가서 앉아서 자거든요. 앉아서 고개를 숙이고 있으면은
저 부분이 공간이 그래도 조금 생기니까 아주 불쌍하게 자는 애들도 그래도 있습니다. 자려고 그러는 거구나. 예. 그리고 이제 저 아데노이드 말고 목편도 여러분들도 이제 감기 걸리면 목 아프시잖아요. 편도염 오는 경우 있는데 소아에서 편도 비대가 아데노이드 비대하고 같이 저렇게 커져 있어서 그러네. 숨기를 어이구, 막으면은 저렇게 비대해질 코를 수 고는 원인이 있구나. 됩니다. 예, 저거보다 더 커지죠. 완전히 막는 경우도 많습니다. 이게 저 편도 아데노이드는 보통은 태어날 때는 거의 안 보이다가 애들이 이제 어린이집 가거나 유치원 가거나 해서 감기에 걸리고 다른 애들하고 면역 반응이 자꾸 생기면은 점점 커지거든요. 그래서 이게 애들마다 차이가 있긴 한데 평균적으로 보면 한 4세, 5세 그쯤에 아주 크게 발달하고요. 이 기구에 이제 너무 커지면은 기도가 좁아져서 코를 골고 무호흡이 생기고 그렇게 됩니다. 근데 성인들은 예. 코 심한 분들은 양압기 하고 예, 예. 주무시더라고요. 예. 애들도 뭐 이런 거 하고 자야 될까요? 뭐 다들 저기 주변에 요즘에 양압기 쓰는 분들 많으니까 무호흡 있을 때 뭐 쓰기도 하지만은 소아에서는 조금 다르거든요. 소아에서는 양압기를 이제 미국 같은 경우에는 좀 처방을 하는 것 같은데 한국에서는 애들 잘 못 쓰는 것 같고요. 대부분의 경우가 만약에 이제 너무 뚱뚱하다면 체중을 줄여볼 수도 있고 이제 알레르기 같은 게 있어서 코가 막혀서 문제가 될 것 같으면은 약물 치료를 좀 해보고요. 그리고 이제 앞에서 말씀드린 거 제일 중요한 원인이라고 그랬죠. 편도하고 아데노이드. 만약에 그게 비대해져 있어서 그것 때문에 문제가 된다면 그 1차적인 원인이니까 그거를 없애는 수술을 합니다. 그래서 없어도 되나요? 예, 없어도 된다고 이제 많이 보고가 되고 이게 면역 기관이긴 한데 커지면서 다른 면역 기관들이 다 발달하기 때문에 그렇게 기능을 안 하는 경우가 많고 우선은 너무 커져 있으면은 면역 기능보다는 그 숨기를 방해하는 그런 장애가 훨씬 더 심해지거든요. 그래서 수술을 하게 됩니다. 예전에 이제 뭐 혹시 받아보신 분들도 계실 것 같은데요. 편도 수술 아프거든요. 예, 편도 수술, 아데노이드 수술 아파서 애들 때 수술하고 나면 엄청 고생했었는데 요즘에는 이게 피타 수술이라 그래가지고 이제 좀 방법이 달라져서 그래서 예전보다 훨씬 덜 아프고 피도 좀 훨씬 적게 나고 하는 수술 방법으로 많이 진행을 하고 있습니다. 이게 주변에 한번 보시면요. 10명 중에 2명이라 그랬으니까 손주분들이 만약에 몇 분 있으면은 그 중에서 한두 명 코 골 수 있거든요. 그러네요. 만약에 너무 고는 것 같으면은 병원에 가서 한번 검사를 받아보는 게 좋을 것 같습니다. 네. 우리 또 영상으로 걱정해 주셨던 우리 할머니 손주 너무 걱정만 하지 마시고 병원 가서 꼭 진료 받아보시기 바랍니다. 네, 이렇게 영상으로 온 질문도 답변을 해드렸습니다. 네. 자, 시청자의 선택 질문 계속해서 받고 있습니다. 그렇습니다. 이렇게 무더운 날에 여러분의 수면을 방해하는 것은 무엇인가요? 인데요. 자, 1번 열대야, 2번 통증, 3번 코막힘입니다. 네. T번과 ARS로 많이 참여해 주시기 바랍니다. 자, 그러면은 티벗으로 왔었던 질문 계속해서 받아보겠습니다. 용명 씨. 네, 다음은 티버스로 우리 정기영 교수님께 온 질문입니다. 요즘 밤에 더워서 잠을 설치고 오후가 되면 너무 졸립니다. 더운 나라에서는 낮잠을 자는 문화도 있다고 하던데 낮잠을 잔다면 언제 몇 분 정도 자는 것이 좋을까요? 라고 보내주셨는데. 자, 예, 요즘 같은 이제 더운 여름에는 낮잠 생각이 많이 나죠. 실제로 이제 밤에 덥고 습해서 잠을 설치기도 하지만 사실은 그런 거 없다 하더라도 오후에 기온이 높이 올라가면 우리 뇌에 졸음을 자극하는 그런 영향이 있습니다. 그래서 실제로 이제 더운 지역, 그러니까 스페인이나 멕시코 같은 그런 지역에서는 한낮의 더위를 피하기 위해서 오후 활동을 이어가기 위해서 낮잠 자는 습관, 소위 말하는 시에스타 같은 문화가 있는 곳도 있습니다. 들어봤어요. 근데 결론부터 말씀드리면 낮잠은 잘 활용하면 도움을 될 수 있습니다. 다만 언제, 얼마큼 자느냐가 이제 굉장히 중요한데요. 짧은 낮잠과 긴 낮잠은 효과가 완전히 다릅니다. 짧은 낮잠은 잠깐 자는 건데 졸림을 줄이고 집중력과 기력을 이제 회복하는데 굉장히 도움이 됩니다. 실제로 여러 연구에서도 인지 기능이 향상된다는 그런 연구 결과들이 있거든요. 하지만 이제 낮잠을 좀 너무 길게 자면 잠 자고 나서 깰 때 맑은 정신으로 돌아오는데 시간이 굉장히 오래 걸려서 오히려 더 힘들게 했습니다. 우리 사실 군대 있을 때도 오침이라는 게 있잖아요. 그렇죠, 있죠. 그런 게 있어요? 네, 그래 점심시간에 잠깐 자는 시간이 있으니까 네. 빨리 먹고 많이 자는 애들도 있는데 보통 얼마나 자면 몇 분 정도 이런 게 자면 좋은가요? 그래서 낮잠은 보통 10분에서 20분 정도로 짧게 자는 것이 가장 좋은데요. 이 정도의 이제 이 정도의 수면 시간이면 몸과 뇌를 잠깐 쉬게 하면서 또 깊은 잠으로 들어가지 않기 때문에 깼을 때
바로 정신이 돌아오면서 굉장히 상쾌한 느낌을 가질 수 있습니다. 하지만 30분 이상 길게 자면 깊은 잠으로 들어가서 이제 깨고 났을 때 오히려 정신이 몽롱해지면서 이런 걸 이제 수면 관성이라고 하는데요. 그래서 여름철에 낮잠은 그러니까 보조 배터리로 잠깐 충전한다 이런 정도 생각하시면 좋겠습니다. 전날 근데 만약에 거의 잠을 한숨도 못 잤는데도 이렇게 짧게 자야 되는 거예요? 그렇죠. 그 경우에도 길게 자면은 오히려 이제 밤에 잠에 영향을 줄 수 있겠습니다. 아까 오침이라고 하셨으니까 그 보통은 점심 먹고 잠깐 자는 걸 말하잖아요. 네, 근데 네. 화면에 보니까 1시부터 3시까지로 돼 있는데 네. 그럼 밥 먹고 자면 안 되는 거예요? 이제 원래 이제 가장 좋은 시점은 보통 1시에서 3시가 맞는데요. 그 이유가 있습니다. 우리 몸의 이제 생체 리듬이 오후 초반대에 이제 살짝 떨어지는 시간이 있거든요. 그때 이제 버티고 일을 해봤자 일의 능률도 올리지 않고 뭐 굉장히 졸립니다. 그래서 이때 잠깐 자주면 졸음을 이제 크게 개선할 수가 있겠습니다. 근데 그야 반대로 만약에 너무 늦게 4시 이후에 잔다 하면은 밤에 영향을 줄 수 있는데요. 늦은 오후에 자면 그동안 이제 아침부터 쌓였던 수면 압력이 확 떨어지고 생체 리듬을 뒤로 미루기 때문에 밤에 이제 제대로 잘 수가 없습니다. 밤에 이제 집중 시간도 느려지고 깊은 잠이 줄어들기 때문에 낮잠을 잔다면 좀 이른 오후, 그러니까 1시나 한 3시 그 사이가 좋겠습니다. 그래서 제가 오늘 이제 여름에 낮잠을 잘 자는 방법을 좀 알려드리려고 하는데요. 그러니까 짧게 자야 된다고 했잖아요. 그래서 그냥 자지 마시고 반드시 알람을 좀 설정해 놓으셔서 자는 것이 좋겠습니다. 잠깐 자야지 했는데 한두 시간 훌떡 지나갈 수가 있거든요. 예, 그래서 알람으로 15분 내지 한 20분 정도 맞추는 게 좋겠고요. 두 번째로는 낮잠이라고 해서 잠이니까 침대에 가서 자면은 더 좋을 것 같지만 사실은 잠깐이라도 푹 자고 싶어요. 예, 그러면 깨기도 굉장히 어렵기 때문에 소파나 의자에서 잠깐 쉬는 제가 아까 말씀드렸죠. 보조 배터리로 잠깐 충전하는 정도로 그러니까 메인 플러그에 꽂는 게 아니라 그렇게 생각하시면 좋겠고요. 특히 불면증이 있는 분들은 낮에 침대에 누워 있는 습관이 있으면 그것이 이제 계속 습관화돼서 저녁에 이제 불면증을 오히려 악화시킬 수가 있습니다. 세 번째로는 뭐 간단한 팁인데 안대를 쓰는 겁니다. 그래서 낮잠의 핵심은 짧고 굵게 이게 핵심이거든요. 그래서 안대를 해서 빛을 차단하면 이제 빠르게 잠드는 데 도움이 됩니다. 그다음에 이제 잠을 깨고 나서 또 바로 정신이 돌아와야 되기 때문에 물을 마시거나 밝은 빛을 잠깐 나가서 빛을 잠깐 쐬면 몸을 깨우는 데 아주 좋습니다. 하지만 이제 낮잠이 이렇게 보조적으로 좋긴 한데 매일 낮잠을 어쩔 수 없이 자야 되고 1시간 이상 자야 된다. 그래야지만 내가 겨우 이제 버틴다 하면은 이것은 밤에 어떤 수면에 문제가 있다는 신호가 되기 때문에 단순히 낮잠으로만 해결할 것이 아니라 밤에 수면에 문제가 없는지 꼭 살펴봐야 되겠습니다. 수면 무호흡증이라든가 하지불안증후군, 만성불면증 또 여성들은 갱년기, 열감 같은 것이 원인이 될 수 있기 때문에 한번 병원을 찾아보시는 것이 좋겠습니다. 네.